ދަރިފުޅާ، ކޮއެފުޅަށް މާ ގިނައިރު ކުރެވިއްޖެހެން ހީވޭ. އަވަސް ކުރޭ. ސަވާރީއަށް ގޮސް އަރާ. މީސްތަކުންނޭ، އަވަހަށް ޖަމަލުތައް މޮހާލާ. އިލީއާޒަރު އޭނާގެ ކުޑަ ޤާފިލާއާއިގެން ޙާރާނަށް ދިއުމަށްޓަކާ ދަތުރު ފެށިތާ 2 މަސް ވެއްޖެ. އެއީ ފުރާތު ކޯރުގެ އަނެއްފަރާތުގައިވާ މަޙިއްލަތު ނާޙޫރު ކިޔާ ރަށުގަ. މިފަދަ ދަތުރެއްގަ ދިއުމަށް 1 މަސް ދުވަސް، އެނބުރި އައުމަށް 2 މަސް ދުވަސް ހޭދަވޭ. އިސްޙާޤުގެފާނު ދަނޑުފަށްތަކަށް ނުކުމެވަޑާގެން، އަންހެން ކަމަނާ ވަޑާގަތުމުގެ އިންތިޒާރުގަ ހުންނެވި. ރީތި ހަވީރެއްގެ ވަގުތުގަ މާތް ﷲ ރީތިކަމުގެ ޢަލާމާތްތަކުން ރަޙްމަތް ލެއްވި. އުޑާއި ބިން މިކާއިނުފުޅަށާ އެކަމުގެ ޙަފްލާއަށް ތައްޔާރުވެއްޖެ ކަހަލަ. އިސްޙާޤުގެފާނުގެ ހިތްޕުޅަށް ކުއްލި ތަނަވަސްކަމެއް ލިބިވަޑާގެން، އެކަލޭގެފާނުގެ ހިތްޕުޅު އުފާވެރިކަމުގެ ވިންދު ޖަހަން ފެށި. އެކަލޭގެފާނު ބައްލަވާލެއްވިއިރު ލޮލުގެ ކޮޅަށް ފެންނަ ހިސާބުން ޤާފިލާއެއް އަންނަތަން ފެނިވަޑާގެން. އަދި މި ޤާފިލާއިން އާދަޔާ ޚިލާފު އެއްޗެއް ފާހަގަކުރެއްވުނު. އެއީ މި ޤާފިލާގެ ދަތުރަށް ފެށިއިރު އަލްވަދާޢު ވިދާޅުވިއިރު އޭގާ ނެތް އެއްޗެއް. އެއީ ޤާފިލާގެ 10 ޖަމަލުގެ ތެރެއިން ޖަމަލެއްގެ މަތީގާވާ ހަމުގެ ކީމާއެއް. އިސްޙާޤުގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ ބަސްތައް އައްސަވަމުން ހިނިވަރުނަ ކުރެއްވި. އޭ އިސްޙާޤު، އެއީ ކާވެނި ބައްލަވަން ވަޑާގަންނަވާ ކަމަނާ. އަޅުގަނޑުގެ ސާހިބާ އިސްޙާޤުގެފާނު، މިހިރީ ކަލޭގެފާނު ކާވެނި ބައްލަވަން ގެންނެވި ކަމަނާ. އިސްޙާޤުގެފާނާ ރިފްޤާ ކާވެނި ބައްލަވައިގެން، ދީލަތި ގެއެއްގާ ކާވެނީގެ ޙަފްލާ ބޭއްވުނު. އަދި ޞަދަޤާތްތައް ބެހުނު. އިބްރާހީމްގެފާނުގެ ފޭލިގެކޮޅު ނަމާދުކޮށް ސަޖިދަކުރާ މީހުންނާއިގެން ފުރުނު. އެއީ ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ދެންނެވުމަށްޓަކާ. އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ފޭލިގެކޮޅަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ކޮއްކޯފުޅު އިސްޙާޤުގެފާނުގެ ކާވެނިފުޅަށް ތަހްނިޔާ ވިދާޅުވުމަށްޓަކާ. އެކަލޭގެފާނުގެ އަރިހުގާ މަންމާފުޅާއި އަނބިކަނބަލުންނާއި ދެދަރިކަލުން ނާބިތު އާއި ޤައިދާރު ވަޑައިގެންނެވި. ޞަޢްބު ބުން ސަމާ ދުނިޔެ ދޫކޮށްދިޔައީ ﷲ ގެ ރުހިވޮޑިގަތުން ލިބިގެންވާ ޙާލުގަ. އަދި ﷲ ގެ ޚަލީލު އޭނާގެ މައްޗަށް ނަމާދު ކޮށްދެއްވި. ފުރާތުކޯރު ހުރަސްކޮށް، އަހަރެމެން ގާތަށް އައި ބަދަވީ މީހާ. ހާ އިބްރީ. އަހަރެން މި އައީ ކަލެޔާ މި ޝަހަރު ހަވާލުކުރަން. އަހަރެންނަކީ މިޞްރުގެ ފިރުޢައުނުގެ ފަރާތްޕުޅުން މި ޝަހަރުގަ ހުންނަ ވެރިޔާ. އަދި މި ސަރަހައްދުގެ ވެސް ވެރިޔާ. އަހަރެމެންގެ ސިފައިން ގިނަކަމާ އެކުވެސް، ކަލޭ ކުޑަކުޑަ ގާފިލާއާގެން އައިސް އަހަރެމެން ބަލިކޮށް، އަހަރެމެންގެ މައްޗަށް ގަދަވެ ގަނެވުނު ގޮތެއް ނޭނގެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއީ ނަޞްރަކީ ﷲ ދެއްވާ އެއްޗެއް. އެކަލާނގެ ނަޞްރު ދެއްވަނީ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް. ރަށް ބަލާގަނެ. ގަނޑުވަރު އަދި ތާޖު. ވެރިކަމުގެ އެހެނިހެން ނިޝާންތައް ވެސް މިހިރީ. މީގެ ބަދަލުގަ އަހަރެން ބޭނުމީ އަހަރެންނާ އަހަރެންގެ އާއިލާ ސަލާމަތުން މިތަނުން ދިޔުން. ދަތުރުވެރިއެއްގެ ހަތިޔާރާ ދަތުރުވެރިއެއް ކޮއްތަށްވުރެ އިތުރު އެއްޗެއް އަހަރެން ނުގެންދާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނު، ތިމަންކަލޭގެފާނު ތިޔަ ރަށުގެ ވެރިކަމަށް އިސްވެވަޑައިގަންނަވާނެކަމަށް ހީފުޅުވަނީތަ؟ އަދި ޖައްބާރަކަށް ވެވަޑައިގަންނަވާނެހެން ހީފުޅުވަނީތަ؟ އެހެނެއް ނޫން. ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނާ ހަނގުރާމަ ކުރެއްވީ ތިޔަބައިމީހުންގެ އަނިޔާއިން ދިފާޢުވެވަޑައިގަތުމަށް. ތަޚްތުގަ އިންނަވަން ގަސްތުކުރައްވާނަމަ އިންނަވަން. އެކަމަކު ތިމަންކަލޭގެފާނު އަހުދު ކަށަވަރެއް ހިއްޕަވާނެ. ފައްޅިތަކާ ބާޒާރުމަތި ބުދުތަކުން ސާފުތާހިރު ކުރަން ވާނެ. ﷲ އަޅުކަން ކުރާ މީހަކަށް ގޯނާކޮށްގެން ނުވާނެ. މުސްލިމުންނަށް އެމީހުންގެ ދީނުގަ ތިބެވެން ޖެހޭނެ. ނަމާދު ކުރެވޭނެ މަގު ތަނަވަސްވާން ޖެހޭނެ. އަމާންކަމާއެކު އެއްވެސް ބިރެއް ނެތި ﷲގެ ނަންފުޅު އެމީހުންނަށް އުފުލެވެން ޖެހޭނެ. ކަލޭގެފާނު ހުންނަވަންވާނީ އަޅުގަނޑު ގަނޑުވަރުގަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އަހަންނަކީ މާތް ﷲއަށްޓަކާ ހިޖުރަ ކުރަމުންދާ މީހެއް. އެއްވެސް ތަނެއްގަ ވަޒަންވެރިވެ ހުރުމަށް ﷲ އަމުރެއް ނުކުރައްވާ. އެކަމަކު އެކަލާނގެ އަހަރެން ފޮނުއްވެވީ އެކަލާނގެ ރިސާލަތް އިއްވުމަށް، ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އެކަލާނގެ ދީން ފެތުރުމަށްޓަކާ. އަޅުގަނޑު މިހިރީ ކަލޭގެފާނު ވިދާޅުވި ގޮތެއް ހެދުމަށް ތައްޔާރަށް. ކަލޭގެފާނު ފުރާވަޑައިގަތުމުގެ ކުރިން ރަށުގެ ފައްޅިތަކާ ބާޒާރުމަތީގަ ހުރި ބުދުތައް ތަޅާ ސުންނާފަތި ކުރެވޭނެ ގޮތް ހަމަޖައްސާނަން. ﷲ ނަބިއްޔާ، ކަލޭގެފާނުގެ އަރިސް ބޭފުޅުންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑުގެ ވަޒީރުން ކަމުގަ އައްޔަން ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މިހިރީ ދިމިޝްޤުގެ އެލީއާޒަރު. މިއީ ﷲއަށާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވެގެން ހުރި މީހެއް. އޭނާއަކީ ދިމިޝްޤުގެ ބޮޑެއް. އެލިއާޒަރު، ކެތްކުރޭ، ރޮއެ ރޮއެ ކަލޭގެ ނަފްސު ހަލާކު ނުކުރޭ. ﷲ ރަޙްމަތް ލައްވާށި ސަބްޢު ބުނު ސަމްޢާއަށް. އޭނާއަކީ އަހަރުމެން އެންމެން ވެސް ޤަދަރު ކުރާ އެކުވެރިއެއް. އެކަމަކު އެއީ ދިރިއްޖެ ކޮންމެ އެއްޗަކާ ދިމާވާނެ ކަމެއް. ﷲގެ ރަސޫލާ، ކަލޭގެފާނު ދިމިޝްޤުން ފައިބާވަޑައިގަތުމުން އަލުން އެރަށުގަ ކުފުރު ފާޅުވެއްޖެ. ދެން ފިރުޢައުނުގެ ޖާސޫސުންތަކެއް އަޅުގަނޑުމެންނަށް ފާރަލުމަށް ފޮނުވައިފި. އަޅުގަނޑު ކަލޭގެފާނަށް ފޮނުވި ސިޓީން ކަލޭގެފާނުގެ ދީނަށް އަޅުގަނޑު ވަދެއްޖެ ކަމަށް އެމީހުންނަށް ޝައްކުވީ. އަޅުގަނޑު އިޚްތިޔާރު ކުރީ ﷲ. ދުނިޔެ ވިއްކާލާފަ އަޅުގަނޑު މިގަތީ އާޚިރަތް. ރަސްކަމުން އަޅުގަނޑު އަމިއްލައަށް ވަކިވެގެން. އަޅުގަނޑު ކަލޭގެފާނު އަރިހަށް މިއައީ ﷲއަށްޓަކާ. ކަލޭގެފާނު ވަޑައިގަންނަވާ ތާކަށް އަޅުގަނޑު މިހިރީ ދާން ތައްޔާރަށް. ކަލޭގެފާނަށް ތަބާވާ އެންމެ އާދައިގެ މުސްލިމެއް ގޮތުގަ. އޭނާއަކީ ތެދުވެރި މުއުމިނެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ސަބްޢު ބުނި ސަމްޢާ ރަޙްމަތް ލައްވާނދޭ. އޭނާއަށާ އަޅަމެންނަށް ފާފަ ފުއްސަވާނދޭ. އާމީން. އެލިއާޒަރު، އަހަރުމެންގެ ސާހިބު ކަމަނާ ސާރާ ކަލޭ ހޯއްދެވި. އެއީ އެކަމަނާ ޙައްޖުވެވަޑައިގަތުމާ ދަތުރުފުޅާ ޞަދަޤާތާ ކަޢުބާގެ ހަދުޔުގެ ޚަރަދު ބޭނުންފުޅުވާތީ. އިސްމާޢީލްގެފާނާ މަންމާފުޅު ހާޖަރު އެދިވަޑައެއް ނުގަންނަވާ ސާރާގެ ޙައްޖު ދަތުރުފުޅުގަ އެހެން މީހަކު އެކަމަނާ ޚިދުމަތް ކުރާކަށް. ޙަބްރޫނަށް އެނބުރި ވަޑައިގަންނަވަންދެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެ ދެމައިކަނބަލުންގެ ވަފާތެރިކަމަށްޓަކާ ހެޔޮ ޖަޒާ ދެއްވާނދޭ. لبيك اللهم لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك لا شريك لك لبيك. إن الحمد والنعمة لك والملك. إن الحمد والنعمة لك والملك. لا شريك لك. لا شريك لك. لبيك اللهم لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك لا شريك لك لبيك. إن الحمد والنعمة لك والملك. إن الحمد والنعمة لك والملك. لا شريك لك. لا شريك لك. لبيك اللهم لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك لا شريك لك لبيك. إن الحمد والنعمة لك والملك. إن الحمد والنعمة لك والملك. لا شريك لك. لا شريك لك. އިޙްރާމް ބަނދެގެން ޢުމްރާވުމަށް އައި މީހާޔަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ. އިޙްރާމް ބަނދެގެން ޢުމްރާވުމަށް އައި މީހާޔަށް މަރްޙަބާ ކިޔަން. އަޅުގަނޑަކީ އަލް-ޢީސް ބިނުލް އިސްޙާޤް، ﷲ ގެ ޚަލީލު އިބްރާހީމްގެފާނުގެ ކާފަދަރިއެއް. އަޅުގަނޑަކީ ޔަޢުޤޫބާ އެއްމާބަނޑު ދަރިއެއް. އަޅުގަނޑު ވިހެއީ އޭނާގެ ކުރިން. ޔަޢުޤޫބު ނުކުމެވަޑައިގަތީ އަޅުގަނޑު ފުންނާބުގައި ހިއްޕަވައިގެން. މަރްޙަބާ އަހަރެމެންގެ އަޚަށް، ބޮޑުބޭބެގެ ދަރިކަލުންނަށް. އަޅުގަނޑަކީ ނާބިތު، ﷲ ގެ ޚަލީލު އިބްރާހީމްގެފާނުގެ ދަރިކަލުން، އިސްމާޢީލުގެފާނުގެ އެންމެ ދޮށީ ދަރި. އަހަންނަކީ ޤައިދާރު، އިސްމާޢީލުގެފާނު ދަރިންގެ ތެރެއިން ނާބިތާ ޖެހިގެން ހުރި. އަހަންނަކީ ތިންވަނަ ދަރިފުޅު. އަދަބީލް، މާނަޔަކީ ﷲ އަދަބުވެރި ކުރެއްވި މީހާ. އަހަންނަކީ ހަތަރުވަނަ ދަރިފުޅު މިބްސާމް. އަދި އަހަންނަކީ މިސްމާ. މާޝާ ﷲ، މާތް ﷲ ބަރަކާތް ލައްވާށި. ތިޔައީ ބޮޑުބޭބެގެ ކޮންފަދަ ރަނގަޅު އަޚުންތަކެއް؟ ތިޔަ އަޚުގެ ބޮޑުބޭބެ އިސްމާޢީލުގެފާނުގެ އެހެން ހުރިހާ ދަރިން ގޭގައި އެބަ ތިއްބެވި. އެންމެ ކުޑަ ދަރިފުޅުގެ ޢުމުރަކީ 2 އަހަރު. އަޅުގަނޑުމެންގެ އަދަދު މިހާރު 12 އާ ހަމަވެއްޖެ. ﷲ ހާޖަރަށް އެކަމުގެ ހެޔޮ ޚަބަރު ދެއްވި ފަދައިން. އަލް-ޢީސަ ބުނު އިސްޙާޤަށް މަރުޙަބާ. އަޅުގަނޑުމެންގެ ބައްޕަ އިސްމާޢީލުގެފާނާ ވަރަށް ވައްތަރު. އަޅުގަނޑުގެ ޚިޔާލަށް އާދޭ، ބައްޕަގެ ޒުވާން ދުވަސްވަރު ހުންނަވަނީ ހަމަ ތިޔަ ސިފައިގަ. ކެތްތެރިކަމާ، ހިތްވަރުގަދަކަމާ، ޖެހިލުންކުޑަކަމުގަ. ތިޔަ އަޚުގެ އަސްފަހުލަވާނުކަމާ، ސަހަރާގަ ދަތުރުކުރާ ހިތްވާކަމުގެ ޚަބަރު އަހަރުމެންނަށް ވަނީ ލިބިފަ. އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެ ބޮޑުބޭބެ އިސްމާޢީލް ދެކެ ވަރަށް ލޯބިވަން. އަދި ވަރަށް ޤަބޫލުވަން. އެއީ އަސްމަތީގަ އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމްގެފާނަށް ޒިޔާރަތް ކުރައްވަން ވަޑައިގަތް ދުވަހުއްސުރެ. އެ ދަތުރުފުޅުގަ އަރިހުން ދުރަކަށް ނުދަން. އަދި ބޮޑުބޭބެގެ ޙަރަކާތްތަކަށް ކަޅި ޖަހާނުލާ ބަލަން ހުންނަން. އަދި ބޮޑުބޭބެގެ ޙަޔާތްޕުޅުން އެއްޗެއް އެނގުނު މިންވަރަކުން އެކަލޭފާނު ދެކެ ލޯބިވުން އިތުރުވި. ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެ ވަރަށް ތުއްޕުޅު އިރު ޝިކާރަ ކުރައްވަން ލޯބިކުރެއްވި. އެހެންވީމަ އަޅުގަނޑު ވެސް ބޮޑުބޭބެ ގޮތަށް ޝިކާރަ ކުރަން ނުކުތީ. ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެއަކީ ދުނިދަނޑި އުކުމަށް އެންމެ ކުޅަދާނަ މީހާ. މާތް ﷲ އަށް ޙަމްދުކުރަން، އަޅުގަނޑަކީ ވެސް ޢާއިލާގަ ހުރި އެކަމަށް އެންމެ ކުޅަދާނަ މީހާ. އަދި ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެއަކީ އެންމެ ފުރަތަމަ އަސް އަޅުކުރައްވާ ގެންގުޅުއްވި މީހާ. އެހެންވެ އަޅުގަނޑު ވެސް އެންމެ އިސްކަން ދިން ކަމަކަށްވީ އަހަށް ސަވާރުވުން. އަޅުގަނޑުގެ ބޮޑުބޭބެ އިސްމާޢީލުގެ ހުނަރުވެރިކަމުން އަޅުގަނޑަށް ހޯދާ ނުގަނެވުނީ ލިޔުމާ ކިޔުމުގެ ކަންތައްތައް. ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެ ދެ ޙަޟާރަތުގެ ބައްދަލުވުން ދެކެވަޑައިގެންފައިވޭ. ބޮޑުބޭބެގެ ރަށްފުށުކަމުގެ ބޮޑުކަމާއެކުގަވެސް އިންސާނުން ޖަމާކޮށްފައިވާ ހުރިހާ ޢިލްމެއް ހޯއްދަވާފަވޭ. އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ފަރާތްޕުޅުން ބާބިލުގެ ޙަޟާރަތް ލިބިވަޑައިގެން، އަދި މަންމާފުޅުގެ ފަރާތްޕުޅުން މިޞްރުގެ ޙަޟާރަތް ލިބިވަޑައިގެންފަވޭ. އަހަރެމެންގެ މާމާފުޅު ހާޖަރު ވިދާޅުވި، މާމަ ހަނދުމަފުޅު ނެތިފައިވާ މިޞްރުގެ ޢިލްމާ އަދަބްތައް ބައްޕާފުޅު މާމަގެ އަރިހުން ހޯއްދެވި ކަމަށް. އަޅުގަނޑުގެ ބޮޑުބޭބެ އިސްމާޢީލާ ވައްތަރު ނުވި ސަބަބަކީ އެބައި އަޅުގަނޑަށް ނުލިބުނީމަ. އެކަން އެކަންޏެއް ނޫން ބޭބެ. ބޭބެއަށް ﷲ ރަޙްމަތް ލައްވާށި. އިސްމާޢީލްގެފާނަކީ ނަބިއްޔެއް އަދި ރަސޫލެއް. އަހަރެމެންގެ ތެރޭގަ އެފަދަ މަޤާމެއް ވޭތަ؟ އާ. ތެދެއް ތިޔަ ބުނީ އޭ. މިބްސާމް. މިބްސާމް ތިބުނީ ތެދެއް. ރަސޫލުކަމާ ނަބީކަމުގެ މާތްކަމަކީ ކަންތައްތަކެއް ދަސްކޮށްގެން ނުވަތަ އިޖްތިހާދަކުން ޙާޞިލްވާ އެއްޗެއް ނޫން. އެކަމަކު އެކަލާނގެ ރިސާލާ ދެއްވަންވީ ފަރާތް ދެނެވޮޑިގެން ވަނީ ﷲ. އަހަރެންގެ އަޚުންނޭ. އަހަރެމެންގެ ބޮޑުބޭބެފުޅުގެ ދަރިކަލުން މިތާ ހުންނަވާތާ މާ ގިނައިރު ވެއްޖެ. މިތަނަށް ދަތުރުކުރައްވާ ވަޑައިގަތީ ގެފުޅަށް ޒިޔާރަތްކުރުމަށް އިޙްރާމް ބަންނަވައިގެން. އަޅުގަނޑުމެންގެ މި ވާހަކަތައް ޠަވާފުކޮށް، ސަޢުޔުކޮށް، ތަޙައްލުލު ނިމެންދެން ލަސްކޮށްލަމާތޯ؟ ތިޔަކަލުންގެ އަޚް އެ ވިދާޅުވީ ހެޔޮ ބަސްފުޅެއް. އެކަމަކު، އަޅުގަނޑު މިތަނަށް އައި ކަމެއްގެ ވާހަކަ ނުދަންނަވާ މިތަނުން ގުޑައެއް ނުލާނަން. އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމް އަޅުގަނޑަށް އަމުރުކުރައްވާ އެންގެވީ، ތިޔަކަލުންގެ ގާތަށް ގޮސް ބޮޑުބޭބެ އިސްމާޢީލްގެ އަންހެން ބޭފުޅަކާ ކައިވެނި ކުރުމަށް. ވީމާ މިކަންތައް އަޅުގަނޑަށް ކޮށްދެއްވާ، ތިޔަކަލުންގެ މިރަށުގަ އަޅުގަނޑު ވަޒަންވެރިކޮށްދިނުމަށް އެދެން. އަޅުގަނޑު ކޮއްކޮ ޔަޢުޤޫބް ވެސް ބައްޕާފުޅު އިސްޙާޤް އެ ފޮނުއްވީ ފުރާތު ކޯރުގެ އަނެއް ފަރާތަށް ހާރާން ޝަހަރުގައިވާ މަޙައްލަތު ނާޙޫރަށް. އެއީ ބޮޑުބޭބެ ލާބާގެ ދަރިކަނބަލަކާ ކައިވެނި ކުރުމަށް. ވީމާ، މިކަންތައް ކޮށްދެއްވުމަށްޓަކާ ބޮޑުބޭބެ އިސްމާޢީލްގެ އަރިހުގައި ދަންނަވާލަދެއްވާ. ތިޔައީ އެންމެ ހެޔޮ ރަނގަޅު ގުޅުމެއް. ތިޔައީ އަހަރެމެން އާއިލާގެ ހިމާޔަތަށް ލިބޭ ކިހާ ބޮޑު ބާރެއް. ތިޔައީ މިކަމަށް އެންމެ ކުފޫހަމަވެގެންވާ މީހާ. ތިޔަފަދަ ތިމާގެ ކަމެއް ލިބި އަހަރެމެންގެ ތެރޭގަ އުޅުމީ ވަރަށް އުފާވާ ކަމެއް. ތިޔަ ވަޑައިގެންނެވީ އަޅުގަނޑުމެން ކާފަ ﷲ ޚަލީލް ފޮނުއްވީމާ ނޫންތޯ؟ އެހެންވީމާ އިތުރު މީހަކު ދަންނަވަން ބޭނުންވާނެތޯ؟ ހިންގަވާ ދަމާ. ހިންގަވާ ދަމާ. ހިނގާ، ހިނގާ. ހިންގަވާ ދަމާ. ﷲގެ ޚަލީލު ހުންނެވީ ނަމާދުފުޅު ކުރައްވަން. އެހިނދު އެކަލޭގެފާނަށް މިޙްރާބުގެ ތެރެއިން ފުން ނޭވާތަކެއް އިޙްސާސްވެވަޑައިގެން، ހިތާމަކޮށް ގިސްލާ ރޮއެ ހަދާ ނޭވާތަކެއް. ނަމާދު ކުރުކޮށްލައްވާފާ އަޞްޙާބުބޭކަލުންނާ ދިމާއަށް އެނބުރިވަޑައިގެންނެވި. ސާރާއަށްޓަކާ ކަލޭގެފާނަށް ﷲގެ ދަރުމަ ދެއްވާށި، ﷲގެ ޚަލީލް. އިބްރާހީމްގެފާނު ތުރުތުރު އަޅައަޅާ ހުރި އަޑުފުޅަކުން ވިދާޅުވި، ސާރާ އަވަހާރަވީތަ؟ إنا لله وإنا إليه راجعون. މާތް ﷲ ގެންދަވާފި އެއްޗަކީ އެކަލާނގެ މިލްކެއް. އަދި އެކަލާނގެ ދެއްވި އެއްޗަކީ ވެސް އެކަލާނގެ މިލްކެއް. ކޮންމެ އެއްޗަކީ ވެސް އެކަލާނގެ ޙަޟްރަތުގަ ކަނޑައެޅިގެންވާ އަޖަލަކަށްވާ އެއްޗެއް. ފަހެ އަހަރެމެންނަށް އޮތީ ކެތްތެރިވުން. އަދި ވަކީލު ކުރުން. ﷲގެ ޚަލީލު އިސްތަށިފުޅު ތިރިކުރެއްވެވި. އެކަލޭގެފާނުގެ ހަށިކޮޅުގެ އެއްބައި ދުނިޔެ ދޫކޮށްފާ ދިޔަކަމުގެ އިޙްސާސް ކުރެއްވެވި. އެކަލޭގެފާނުގެ ލޯފުޅު ވަނީ ކަރުނަފޮދުން ފުރިފަ. އެ ކަރުނަފޮދުތައް ކޯތާފަތް މައްޗަށް އޮހެމުންދިޔަ. އެކަލޭގެފާނުގެ ތުނބުޅިފުޅުގެ ދެފަރާތުން އޮހެމުންދިޔަ ކަރުނަފޮދުތަކުން ހެދުންކޮޅު ތެމުނު. އެކަލޭގެފާނާ ސާރާ ގުޅިފާވަނީ ކޮންފަދަ މަތިވެރި ޒިކްރާތަކެއްތޯ؟ އެއީ ވަރަށްވެސް ފުން އަސަރު ހުރި ޒިކްރާތަކެއް. ސަތޭކަ އެތައް އަހަރެއް ވޭތުކުރި ޒިކްރާތަކެއް. ޖިހާދާއި އީމާންކަމާއި ނޫރާއި އަދި ބަރަކާތްތަކުން ފުރިފާވާ ޒިކްރާތަކެއް. ކީއްތިފުޅު ކުރައްވަނީތޯ ﷲގެ ރަސޫލާ؟ މައްޔިތާ ގާތްތިމާގެ މީހުން ރޯ ރުއިމުގެ ސަބަބުން އޭނާއަށް ވޭން ލިބޭނެ ކަމުގަ ވިދާޅުވީމު ނޫންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ ލޮލުގެ ރުއިމާއި ހިތުގެ ހިތާމައިގެ ސަބަބުން މައްޔިތާއަކަށް ޢަޒާބެއް ނުދެއްވާނެ. އެކަމަކު ޢަޒާބު ދެއްވަނީ ދުލުން ކިޔާ އެއްޗެއްސަށާއި ކުރާ ކަންތައްތަކަށް. ނަފްސުފުޅަށް ހަމްދަރްދީވެވަޑައިގަންނަވާ ﷲގެ ޚަލީލް. އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ އަހަރެންގެ ޞަޙާބީ، އަހަރެންގެ ނަފްސު ވަނީ ހެޔޮ ޙާލުގަ، ލޮލުން ކަރުނަ އޮހޭނެ، ހިތުން ރޮވޭނެ. އެކަމަކު ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރުހިވޮޑިގެންވާ އެއްޗެއް މެނުވީ ވިދާޅެއް ނުވާނަން. ސާރާ، ހަމަކަށަވަރުން ކަމަނާއަށްޓަކާ ތިމަންކަލޭގެފާނު ހިތާމަ ކުރައްވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އެކަމަނާއަށް ރަޙްމަތް ލައްވާ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. އެކަމަނާއަށް މާފު ދެއްވާ އެކަމަނާގެ ޢުޛުރު މަޤްބޫލު އެއްޗެއް ކަމުގަ ލައްވާނދޭ. އެކަމަނާގެ މަންޒިލް މާތް ކުރައްވާނދޭ. އެކަމަނާ ދެއްވަން ވަޢުދުވެވޮޑިގެންނެވި ކަންތައްތައް ދެއްވާނދޭ. އެކަމަނާގެ ދަރުމައިން އެކަމަނާ މަޙްރޫމް ނުކުރައްވާނދޭ. އެކަމަނާއަށްފަހު އަޅަމެން ފިތުނަވެރި ނުކުރައްވާނދޭ. އަޅަމެންގެ ތެރެއިން ދިރިދެމެހެއްޓި މީހަކު އިސްލާމްކަންމަތީ ދިރިދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުގަންނަވާ މީހަކު އިސްލާމްކަންމަތީ މަރުގަންނަވާނދޭ. އެއަށްފަހު އެކަލޭގެފާނުގެ ޞަޙާބީންނާ ދިމާއަށް އެނބުރިވަޑައި ވިދާޅުވި، ސާރާގެ ކަންތައް އަވަހަށް ނިމުމަށް އެކަމަނާގެ އަންހެން ބޭފުޅުންނަށް އެންގުމަށް އަވަސްކުރުން އެއީ ރަނގަޅު ގޮތަކީ. ﷲގެ ނަބިއްޔާ، ސާރާގެ ހަށިކޮޅު ރައްކާތެރިކޮށް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން ސަންދޯކެއް ހަދަންތޯ؟ އަޅުގަނޑުގެ ގައުމު މިސުރުގެ މީހުން މައްޔިތުންނަށް ހަދާ ގޮތަށް. ނޫނީ އެކަމަނާގެ ހަށިކޮޅު ހިފައިގެން ކަލޭގެފާނުގެ މަންމާފުޅުގެ އަރިހުގަ ފަސްދާނުވެވަޑުވުމަށްޓަކާ އޫރު ސަހަރަށް ގެންދަންތޯ؟ ނޫނީ އެކަމަނާގެ ހަށިކޮޅު ހާރާނަށް ގެންދަންތޯ؟ އެކަމަނާއާއި ކަލޭގެފާނުގެ އަހުލުން ގާތަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، ބިމުގެ ހުރިހާ ތަނަކީ ﷲ ގެ މިލްކެއް. އެކަމަނާ ފަސްދާނު ވަޑުވާނީ ޙަބްރޫންގަ މިތާނގަ، އެކަމަނާ އަވަހާރަވީ ތާނގަ. ދަރިންނޭ. އާދެ. މަންމަ މިހާރު ކުޑަކޮށް ހޭފުޅު އަރާފި. މަންމަ ބޭނުންފުޅު ވަނީ ތިޔަ ކުދިންނަށް ސަލާމް ކުރައްވަން. އަދި އަލްވިދާޢު ވިދާޅުވާން. މަންމާ ހާޖަރު، ކަންބޮޑުވެ ނުލައްވާ. މީ ނާބިތު، ބައްޕަގެ އެންމެ ދޮށީ ދަރި. މިތިބީ އަޅުގަނޑުގެ އަޚުން. އަދި ފަހަތުގަ އަޅުގަނޑުގެ ދަރީން ވެސް އެބަތިބި. މަންމަގެ ހެޔޮ ދުޢާއަށް ބޭނުންވެފަ. މިއީ އަޅުގަނޑު ޤައިދާރު މަންމާ. މަންމަޔާ ވަކިވުމަކީ އަޅުގަނޑަށް ވަރަށް ބުރަ ކަމެއް. އެކަމަކު ދުނިޔެއަކީ ނެތިވެ ދަނިވި ތަނެއް. މިއީ އަދަބީލު މަންމާ. އުފާކުރައްވާ. އޯގާވަންތަ ރަސްކަލާނގެއާ މެދު ރަނގަޅަށް ހީފުޅު ކުރައްވާ. އެކަލާނގެ ކަމަނާއަށް ދުނިޔެމަތީގަ ވަޢުދު ފުއްދަވާ ދެއްވި ގޮތް ދެކެވަޑައިގަތީމު. އިސްމާޢީލުގެފާނުގެ މައިކަށިފުޅުން 12 ބޭފުޅުން އުފަންވެވަޑައިގަތްތަން ދެކެވަޑައިގަތީމު. އަދި އާޚިރަތް ދުވަހުގެ ވަޢުދު ބޮޑަށް ފުއްދަވާ ދެއްވާނެ. މަންމާ، އަޅުގަނޑަކީ މިބްސާމް. މަންމަގެ ހެޔޮ ދުޢާއިން އަޅުގަނޑުމެންނަށް ފައިދާ ލައްވާށި. އަޅުގަނޑަކީ މިސްމާޢު، ފަސްވަނަ ކާފަދަރި. އިރާދަކުރެއްވިޔާ ދެން އަޅުގަނޑުމެން ބައްދަލުކުރާނީ ސުވަރުގެއިން. އަދި އަޅުގަނޑަކީ ދޫމާ، އިސްމާޢީލްގެ މަންމާފުޅާ. އަޅުގަނޑަކީ ހައިދާރު. އިއްޔެ އަޅުގަނޑަށް ކުއްޖަކު ލިބިއްޖެ. ނަމަކަށްކީ ހާޖަރު. އަޅުގަނޑަކީ ތައިމާ އިބްނި އިސްމާޢީލް. މީ މަންމަގެ ނުވަވަނަ ދަރި. އަޅުގަނޑު މިހިރީ ބޮޑުވެ ފިރިހެނަކަށް ވެފަ. މިހާރު ދެމީހުންނާ ކައިވެނިކޮށްފި. އަދި ތިން ފިރިހެން ކުދިން ވެސް ލިބިއްޖެ. އަޅުގަނޑަކީ މަންމަގެ ލޯބިވާ ވަތޫރު. އަޅުގަނޑު ދުނިޔޭގަ ހުރިހާ ދުވަހަކު މަންމައަށް ދުޢާކުރުން ހުއްޓައެއް ނުލާނަން. އެއީ މަންމައަށް ހެޔޮކަން ހިތުމުގެ ގޮތުން ކުރެވޭ ޞާލިޙު ޢަމަލެއް ކަމުގަ ލައްވާނދޭވެ. އަޅުގަނޑަކީ ނަފީސް، ޛަބީޙުﷲގެ މަންމާފުޅާ. މަންމާ، މީ މަންމަގެ ކުޑަދަރިފުޅު ގުދުމާ. މަންމާ، މަންމާ ހާޖަރު. މަންމަޔަށް ބުރަ ނުކުރޭ ގިދުމާ. މަރަކީ ސަކަރާތެއް އޭގަ ހިމެނޭ ކަމެއް. ނޫން މަންމާ. މަންމާ އެ އަވަހާރަވީ. إنا لله وإنا إليه راجعون. އަވަހާރަވީތަ؟ އިސްމާއީލްގެފާނު ދެކެވަޑައި ނުގަންނަވާ. ހުރިހާ ހަލާކެއްގެ ބޮޑުކަމާ. އަޑު އުފުއްލަވާ ނުރޮއެ މަންމާ. އަދި ހަލާކު ހުއްޓޭ ނުކިޔާ. އެކަން ވަނީ އަހަރެމެންނަށް މަނާ ކުރައްވާ. އެންމެން ވެސް ކިޔަންވީ އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމް ސާރާ އަވަހާރަވި ދުވަހު ވިދާޅުވި ޢިބާރާތްތައް. ﷲ ގެންދެވި އެއްޗަކީ ﷲގެ މިލްކެއް. އަދި ދެއްވި އެއްޗަކީ ވެސް އެކަލާނގެ މިލްކެއް. އެކަލާނގެ ޙަޟްރަތުގަ ކޮންމެ އެއްޗަކަށް ވެސް ކަނޑައެޅިފައިވާ އަޖަލެއްވޭ. ވީމާ އަހަރުމެން ކެތްތެރިވަމާ ހިނގާ. އަދި ﷲއަށް ވަކީލު ކުރަމާ ހިނގާ. ލޮލުން ކަރުނަ އޮހޭނެ. އަދި ހިތުން ރޮވޭނެ. އެކަމަކު އަހަރުމެންގެ ވެރިރަސްކަލާނގެ ރުހިވަޑައިގަންނަވާ އެއްޗެއް މެނުވީ ނުބުނާނަން. އިސްމާޢީލުގެފާނު މަޑުމޮޅިވެގެންވާ ޙާލުކޮޅުގަ މަންމާފުޅުގެ އަރިހަށް ވަޑައިގެން، އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މަންމާފުޅު އަވަހާރަވެފައި އޮންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ދެލޯފުޅުން ކަރުނަ ފޮދުތައް އޮހޮރެމުން ފޭބި. އެކަލޭގެފާނު ވިދާޅުވި، ﷲ މެނުވީ އެހެން އިލާހަކު ނުވޭ. އަހަރެމެން އެންމެން މަރުވާނެ. ދިރިދެމިވޮޑިގެން ވާނީ ހަމައެކަނި ﷲ. إنا لله وإنا إليه راجعون. ތިމަންކަލޭގެފާނުގެ ލޯފުޅުން ރޮވެނީ، ހިތްޕުޅުން ހިތާމަ ކުރެވެނީ. އެކަމަކު ހެޔޮ ބަސްފުޅެއް މެނުވީ ވިދާޅެއް ނުވާނަން. ދިރިއިންނެވި ޙާލުކޮޅުގައްޔާއި އަވަހާރަވެފައިވާ ޙާލުކޮޅުގަ މަންމަޔަށް ބާއްޖަވެރިކަން ދެއްވާށި. އެއަށްފަހު އެކަލޭގެފާނުގެ ދަރިކަނބަލުންގެ ފިރިކަލުން އަލްޢައިސް ބުނު އިސްޙާޤުގެފާނަށް ވިދާޅުވި، ޙަބްރޫނަށް ވަޑައިގެން މަންމާފުޅުގެ ތަޢުޒިޔާ ބައްޕާފުޅަށް ދަންނަވާ.